제국 시민 여러분, 황제입니다. 공휴일 잘들 쉬셨죠? 오늘은 챗 GPT랑도 연애도 한다는 망조가 든 인공지능 시대에 무려 조선시대 아궁이에 24시간을 끓여낸다는 갈비탕집을 소개해드립니다. 여기는 세종시 북악면에 있는 다복정 왕갈비탕입니다. 지편동에서 크게 멀지가 않아가지고 지편동 분들 동네에 아무것도 없다고 슬퍼하지 마시고 여기 가보시면 되세요. 가게는 꽤 넓은데 황제는 첫날에는 뷰가 미쳐버린 자리를 잡았고요. 혼자 가서 시그니처 갈비탕 하나 시켰는데 여기 냉면은 11시 40분 돼서야 주문 가능하다니까 참고하시고요. 기본찬 정갈하게 나오는데 저 메밀전이 킥입니다. 삼삼 담백하니 맛있어요. 그리고 깍두기는 황제한테는 좀 많이 쉬었어요. 장작 아궁이에서 24시간 끓여 나왔다는 왕갈비탕입니다. 국물은 소금 간을 아예 안 쳐도 될 정도로 간이 딱 맞게 나오니까 혈압 올리실 분들만 소금 치시고요. 구수짭짤 감칠맛이 제대로입니다. 그리고 파도 왕창 들어가 있고 갈비탕의 꽃 당면이 아주 쫄깃하게 생겼고요. 갈비는 세 보니까 5개가 들어가가지고 이거 혼자 다 먹을지도 모르겠네요. 후추 털고 밥 말고 또 완성체 만들어야겠죠. 언뜻 먹어보면 일반 갈비탕 같기도 한데 국물 깊이가 일단 더 깊고 묘하게 감칠맛이 더 좋아요. 고기도 그냥 쫀득 탱탱 그 자체입니다. 24시간 아궁이빨이 괜히 있는 게 아닌 것 같아요. 네, 신천지 테크닉 써서 한 명 전도해왔어요. 뭐지? 나가재면이라는 평양냉면 시켜봤는데 그래서인가 구운 계란을 저렇게 주시더라고요. 냉면이 11,000원인데 불고기도 같이 주세요. 이거 가성비 완전 좋습니다. 나눠 먹으려고 시킨 소머리 곰탕인데요. 저 구성물 실한 거 좀 보이세요? 같이 오신 분이랑 저랑 저거 먹고 다 기겁했습니다. 소금 간만 좀 치면 완전히 맛있어가지고 미쳐버려요. 국물 깊이도 미쳐버리고 소머리 고기도 꼬독꼬독하니 또 아비어천가 부릅니다. 제 물 평양냉면입니다. 아니 근데 국물 맛이 이건 뭔 맛이지? 흔히 먹어보던 맹탕도 아니고 걸레밥물 맛도 아니고 약하게 시큼달달하니 감칠맛이 있기는 했는데 정체를 모르겠더라고요. 아 이거 무슨 맛이지? 면은 메밀이라 은은하게 메밀 향이 있었는데 쫄깃했고요. 그래서 원래 평냉에는 뭐 안 뿌리는데 식초 겨자 그냥 다 뿌렸고요. 냉면집에서 나오는 불고기는 특징이 있습니다. 단독으로 먹으면 그저 그런데 저 냉면이랑 집어다가 먹으면 갑자기 뽕맛이 나요. 근데 개인적으로 이 집은 냉면보다는 갈비탕이나 소머리곰탕을 더 추천드립니다. 아궁이 맛이 그냥 미쳤어요. 주차는 가게 바로 앞에 하시면 되고요. 이 집은 탕류는 진짜 갑인데 냉면이 생각보다 별로라기보다는 그럭저럭 맛있는 수준의 평범함이더라고요. 근데 어쨌든 냉면 가성비 자체는 진짜 괜찮으니까 궁금하신 분들은 냉면도 드셔보시기를 추천드립니다. 이제 이번 달 휴일 없는데 다들 체력 충전 잘들 하시고 황제 태청하겠습니다.